ޝާޑު. ލައްބަ. އެންމެ ފަހުން ޝޫޓް ކުރީ ކޮން ދުވަހަކު ކޮން އިރަކު؟ މިހާރު ޝޫޓިންގ މީ. އަޅުގަނޑު ހަމަ އުއްމީދު ކޮށްގެން އިން ޖަވާބު ތި ދިނީ. އެކަމަކު މިހާރު މިވަނީ ތަންކޮޅެއް ތަފާތު ޝޫޓިންއެއްގެ ވާހަކަ ދައްކަން. އެހެން ވެއްޖާމު 1998. ރަނގަޅުތަ؟ އެހެން ވެއްޖާ. މައްސަލައެއް ނެތް، މައްސަލައެއް ނެތް. މިހެން ހަދާލަން އުޅުނީ. ޝޫޓިން އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްގެ ފަރާތުން ވަރަށް ވަރުގަދަ މުބާރާތެއް ކުރިއަށް ރޭވިފަ އޮތީ ޓޯނަމަންޓެއް. ދެން ޝޫޓިން ކޮމްޕެޓިޝަނެއް ރާއްޖޭގަ ބާއްވާ ވާހަކަ އަޅުމެން ދައްކާއިރު، ދެން އަޅުން ހީވަނީ ވަރަށް ގިނަ އަދަދެއްގެ ޒުވާނުންނާ ކުޑަކުދިން ވެސް ޝައުގުވެރިވާ ކަމެއް ކަންނޭނގެ މީ. އެކަމް މިހާރު މިވަނީ ކުޑަކުދިންނަށް ހާއްސަކޮށް ބާއްވާ މުބާރާތެއްގެ ވާހަކަ ދައްކަން. ސްކޫލް ދަރިވަރުން އެހެން ނޫންތޯ؟ ދެން އާއްމުންނަށް ހުޅުވާލެވިގެން މިކަހަލަ މުބާރާތްތައް އިންތިޒާމް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުމެން ވެސް މި ގަބޫލު ކުރަނީ. އެހެންކަމުން އަޅުމެންގެ މިވަގުތު ހާއްސަ ކޮށްލެވިފަ މިއޮތީ ހަމަ މި ވަރަށް ހާއްސަ މެހެމާނަކަށް އިނގޭތޯ. އަޅުމެންނަށް މިވަގުތު އަޅުމެން ބައްދަލުކުރަނީ ޝޫޓިން އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްގެ އެކްސްކޯ މެމްބަރ އިބްރާހިމް ސިމާދު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ އަލްޙަމްދުލިއްލާހް، ރަނގަޅު އިނގޭތޯ. ދެން އަޅުމެން ދޭތެރެ ދޭތެރެއިން އަޅުމެންގެ މި ހެނދުނު ހެނދުނާގެ ޕްރޮގްރާމު ހަމަ އާއްމު ގޮތެއްގަ މި ޝޫޓިން އެސޯސިއޭޝަންގެ އެކި އެކި މުބާރާތްތަކާ ބެހޭ ވާހަކަތައް އަޅުމެންނަށް ދެކެވޭ. އެހެންނަމަވެސް ގިނަ ފަހަރު މި އޮންނަ ބައިނަލްއަގުވާމީ މަޝްރަހުގެ ތެރޭގަ މި ހުންނަ އެކި އެކި މުބާރާތްތަކަށް އަޅުމެން އޭގެ ވާހަކަ މި ދެކެވެނީ. އެހެނަސް މިފަހަރު މުޅިން ތަފާތު އޭންގަލްއަކަށް މިއޮތީ ދެވިފަ. އެހެންނޫންތޯ މި ގައުމީ ފެންވަރެއްގަ މި މުބާރާތް ބޭއްވުމަށް މި މަސައްކަތްތަކެއް މިހާރު ކުރެވެމުން މި ދަނީ. އޭގެ ކުރިއަށް މި ޝޫޓިން އެސޯސިއޭޝަނާ ބެހޭ ކޮންމެސް ވަރެއްގެ ތައާރަފެއް އަޅުމެންނަށް ވެދާނެތޯ؟ އާދެ، މި ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް މި ފުރުސަތު ދެއްވީތީ. މި ޝޫޓިން އެސޯސިއޭޝަން މިހާރު ވުޖޫދުވެފަ އޮންނަތާ މި ގާތްގަނޑަކަށް 30އަކަށް އަހަރު ވެއްޖެ. އެހެން ނަމަވެސް ފާއިތުވެދިޔަ ހަތަރު އަހަރު ނޫނީ ފަސް އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ޝޫޓިން ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ގެނެސްގެން މިއުޅެނީ. ހާއްސަކޮށް އަޅުގަނޑުމެން ކުރިން މި ޝޫޓިން މި އޮންނަނީ ހަމައެކަނި އެމްއެންޑީއެފް ތެރޭގަ މި އަޅުގަނޑުމެންގެ ތެރޭގަ އޮންނަ އެއްޗެއް ގޮތުގަ. ހަމައެކަނި ޝޫޓް ކުރެވެނީ ޔުނިފޯމް ބޮޑީ ސިފައިންގެ. ދެން އެގޮތަށް އޮތް އޮތުން ބަދަލުކޮށްލާ މިހާރު ހުރިހާ އެންމެންނަށް ވެސް ސިވިލް ހުރިހާ އަޅުގަނޑުމެން ކިޔާ ގޮތުން ސިވިލް ހުރިހާ އެންމެން ވެސް ހުރިހާ އެންމެންނަށް ހުޅުވާލައިގެން ގިނަ މީހުންނަށް އެ ފުރުސަތު ލިބިގެން މި ގިނަ ބައެއްގެ ތެރޭގަ އެ މުބާރާތްތައް ބާއްވައިގެން ރަނގަޅު މީހުން ނެޝަނަލް ޓީމަށް ނެގިގެން އަޅުގަނޑުމެންގެ މި އިންޓަރނޭޝަނަލް މުބާރާތްތަކަށް ގޮސް ވާދަކޮށްގެން އަޅުގަނޑުމެން މި ތަޖުރިބާ މާ ކާމިޔާބު ކަމަށް އަޅުގަނޑުމެންނަށް ފެންނާތީ މިހާރު އަޅުގަނޑުމެން އެ ފޯމެޓް އަޅުގަނޑުމެން މިހާރު މި ކުރިއަށްދަނީ. ދެން އެ ފޯމެޓްގަ ކުރިއަށް ދާއިރު ކުރިއަށް މިއޮތީ ރާއްޖެ ޖޫނިއަރ ޝޫޓިން ސްޕޯޓްސް ޗެމްޕިއަންޝިޕް 2026. އަޅުގަނޑު ޔަގީން މިހާރު ބެލުންތެރިން ވެސް ހަމަ އިންތިޒާރު ކުރައްވާނެ މީގެ ތަފްސީލްތަކަކަށް ކުރު ގޮތަކަށް ވިދާޅުވެފާނެތޯ ކިހިނެއްތޯ ކޮންއިރަކުތޯ މި މުބާރާތް އޮތީ އަދި ކިހިނެއްތޯ އިނާމްތަކާ އެއްޗެހި ރާވާފަ މިއޮތީ؟ އާދެ، މި ރާއްޖެ ޖޫނިއަރ ޝޫޓިން ސްޕޯޓް ޗެމްޕިއަންޝިޕް 2026 މި މަހު މިއަދު ފެއްޓޭނެ. އެހެންވީމަ، މި މުބާރާތަކީ މި ކުޅިވަރާ ބެހޭ ވުޒާރާއާ އެޑިއުކޭޝަނާ އެސޯސިއޭޝަންތަކާ އެންމެން ވާހަކަ ދައްކައިގެން ފަހުގެ ކުރިން އޮތް ފޯމެޓު ބަދަލު ކޮށްފަ މިހާރު ރާއްޖެ ޖޫނިއަރ ޗެމްޕިއަންޝިޕަށް ފޯމެޓަށް ބަދަލު ގެނެއްސަ ކުރިން އިންޓަ ސްކޫލް މިހާރު ގެނެއްސަ ފުރަތަމަ މި ބޭއްވެނީ ޝޫޓިން. އެގޮތުން ވަރަށް ކުރު މުއްދަތެއްގެ އަޅުގަނޑުމެންނަށް ތައްޔާރުވާން ވެސް އަސްލު ވަރަށް ރަނގަޅު ހިތްހަމަޖެހޭ ވަރަށް ފުރުސަތެއް ވެސް ނުލިބި އަޅުގަނޑު މި މުބާރާތް ބާއްވަން ޖެހުނީ. އެހެން ނަމަވެސް މި ފުރުސަތު އަޅުގަނޑުމެން ނަގާލަން ބޭނުން ނުވާތީ މި މުބާރާތް އަޅުގަނޑުމެން ވަރަށް އަވަސް އަރުވާލައިގެން ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން ތައްޔާރުވެގެން މިއަދު މުބާރާތް ފެއްޓޭނެ. ރޭގަ އަޅުގަނޑުމެން އޯޕަނިން ސެރެމަނީ ބާއްވައިފިން. އެހެންވީމަ 10 މޭގެ ނިޔަލަށް މި މުބާރާތް ކުރިއަށް އެބަ ދޭ. އެހެން ނޫންތޯ؟ މި 12ގަ ދެން މި މުބާރާތް ފެށިގެން ކުރިއަށް ދާއިރުގަ ދެން އަޅުގަނޑަށް ދެންމެ ކުރިން ވިދާޅުވި ވާހަކައެއް އިނގޭތޯ ފާހަގަކުރެވިފަ ނެޝަނަލް ޓީމަށް ރަނގަޅު މި ކުޅުންތެރިން ނުވަތަ މި ޝޫޓަރސުން ހޯދުމުގެ ވަރަށް ބޮޑު ފުރުސަތެކޭ މި އާއްމުންނަށް ވެސް ހުޅުވާލާ މިކަން ކުރާކަމަށް. އެހެން ވަރަށް ޒުވާން އުމުރުން މި ފެށެނީ އެހެން ނޫންތޯ މި ޕްރެކްޓިސްތަކެއް ގޮތަށް މި މުބާރާތްތައް ބޮޑަށް ބެލެވިގެން ދާނީ. ދެން އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ ތަފާތު އެކި އެކި އުމުރުފުރާތަކަށް އަދި އެކި ކެޓަގަރީތަކަށް ބެހިގެން އާއްމުކޮށް މިކަހަލަ މުބާރާތެއް މި ކުރިއަށް މިދަނީ. ކޮންކޮން އުމުރުފުރާތަކަކަށްތޯ ބެހިގެން ދާނީ މުބާރާތުގަ އަދި ކޮންކޮން ކެޓަގަރީތަކެއްތޯ މި ހިމެނީ ނުވަތަ ކޮންކޮން އިވެންޓްތަކެއްތޯ މި ހިމެނެނީ މުބާރާތުގެ ތެރެއިން؟ އަދި މި މުބާރާތުގަ މި އޮންނަނީ ތިން އިވެންޓެއް. އެއީ އިންޑިވިޖުއަލް އިވެންޓާ، ޓީމް އިވެންޓާ، މިކްސް ޓީމް އިވެންޓް. ދެން އަޅުގަނޑު ޝޫޓް މި ކުރަނީ ދެ ޑިސިޕްލިންއެއް. އެއީ ރައިފަލްއާ ޕިސްޓަލް. ދެން ކެޓަގަރީތައް، އޭޖް ކެޓަގަރީތައް މީނެ 15 އަހަރުން ދަށް، 17 އަހަރުން ދަށް، އަދި 20 އަހަރުން ދަށް. އެގޮތަށް މި ބެހިފަ މި އޮތީ. ދެން އަޅުގަނޑުމެން ތި ދެންނެވި ސުވާލެއް، އަޅުގަނޑުމެން މިހާރު ނެޝަނަލް ޓީމްގަ އަޅުގަނޑުމެން ވަރަށް މުސްތަގުބަލް ވަރަށް އުޖާލާކޮށް ފެނޭ. ސަބަބަކީ އަޅުގަނޑުމެން ނެޝަނަލް ޓީމްގަ މިހާރު ވެސް ރެކޯޑް ހޯލްޑާސް ނޫނީ ރާއްޖެ ނެޝަނަލް ރެކޯޑް ހޯލްޑާސް އަޅުގަނޑުމެން ކުރިން އަޅުގަނޑުމެން ދުވަސްވީ މީހުން ޖަހާފަ، ޖަހަމުން ޖަހަމުން ގޮސް ހުރި ރެކޯޑުތައް މިހާރު ވަރަށް ޖޫނިއާ ކުދިން، ވަރަށް ޖޫނިއާ ކުދިން. ގާތްގަނޑަކަށް 15 އަހަރު ކުދިން އަތުގަ މިހާރު ނެޝަނަލް ރެކޯޑްތައް. ދެން އިރާދަ ކުރެވިއްޖެއްޔާ ޝޫޓިން ފެންނަނީ ވަރަށް ކުލަގަދަ، އިރާދަ ކުރެވިއްޔާ ވަރަށް މުސްތަގުބަލު ރަނގަޅުކޮށް ފެންނަނީ. ވަރަށް އުފާވެރި އުޖާލާ ހަބަރެއް ތި ދެއްވީ. ދެން ތި ފާހަގަކުރެއްވި ދެ ކެޓަގަރީއަކީ ބުނަނީ ރައިފަލްއާ ޕިސްޓަލްއާ ދެއްތޯ؟ އާންމުކޮށް މި ކިޔާ ޕިސްތޯލަ ދެއްތޯ؟ ދެ ޑިސިޕްލިން. ދެ ޑިސިޕްލިން. ދެން ހިތަށް މި ބައެއް ބޭފުޅުންގެ ކަންބޮޑުވުމަކަށް ވެދާނެ ކަންނޭނގެ މި ސަލާމަތީ ގޮތުން އަޅަން ޖެހޭ ފިޔަވަޅުތަކާ މި ރައްކާތެރިކަން ކިހާވަރަކަށްތޯ ތިބޭފުޅުން ކަށަވަރު އާދެ، މި އަޅުގަނޑުމެން އެބަ މި އަނެއް ފުރަތަމަ ގެންގޮއްސަ ހުރިހާ ކުދިން، ފުރަތަމަ ސެލެކްޝަންތައް ސްކޫލްތަކަށް އަޅުގަނޑުމެން ބާއްވަދިނިން. އޭގެ ފަހުން އެ ސެލެކްޝަންތަކުގެ ތެރެއިން އަޅުގަނޑުމެން ސޭފްޓީ ކްލާސްތަކެއް ނަގާދީ ކުދިން މި ބަޑިއަށް ސަލާމަތްތެރި ކަމާއެކު ބަޑި ބޭނުންކުރަން ދަސްކޮށްދިނިން. އެއަށް ފަހުން އަޅުގަނޑުމެން ބަޑި ޖަހަން ކުދިންނަށް ފުރުސަތު ދީ ސެލެކްޝަން ބާއްވާ އަދި ސްކޫލްތަކަށް ސެލެކްޝަނުން ކުދިން ހޮވަން އެހީތެރިވެދީ އެ މަރުހަލާ މިހާރު ކަޑައްތުކޮށް މިހާރު އިރާދަކުރެއްވިއްޔާ މުބާރާތް ފެއްޓިފަ މިއޮތީ. ދެން ސޭފްޓީ ގޮތުން އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު، ހަމަ ޝޫޓިން ވީމަ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ކޮންސާނަކީ ސޭފްޓީ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ގިނަ އިންތިޒާމްތައް ހަމަޖައްސާފަ އިންނާނެ ސޭފްޓީ ކަންތައްތައް ކޮމްޕްރޮމައިޒް ނުވާ ގޮތަށް ކަންތައް ކުރެވޭ. ދެން އަޅުގަނޑު ހަމަ ހަނދާން ބަލިނޫނިއްޔާ މިކަމުގަ މި އެބައިނދޭ އިސްކޮޅެއް އެހެންތޯ 147 ސެންޓިމީޓަރު. ދެން މީގެ ހުރޭ ސަބަބުތަކެއް ވަރަށް ބައިވަރު. އަޅުގަނޑުމެންނަށް އާންމުގޮތެއް ގިނަ ކުޅިވަރުތަކުގަ ވަރަށް އެހެން ނުބެދޭ މިންގަނޑެއް އެ އިސްކޮޅަކީ. އެހެންނަމަވެސް މި ކުޅިވަރަކީ ހާއްސަ ގޮތެއްގަ އިސްކޮޅު އެކަމުގަ ވަރަށް މުހިއްމުވާ އެއް ކުޅިވަރު. އެހެންނޫންތޯ؟ ދެން ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް ވިދާޅުވެދެއްވަފާނަންތޯ މީގެ އިސްކޮޅު މި މުހިއްމު ވަނީ އަސްލު ކީއްވެގެންކަން؟ އަނެއް ސަބަބަކީ އަޅުގަނޑުމެން ވަކި ސްޓޭންޑަޑްތަކުގެ ރައިފަލްތަކާ ޕިސްޓަލްތަކާ މި އެހެންވީމަ އޭގެ އިނދޭ ވެއިޓެއް އަދި ލެންތެއް ވެސް އިނދޭ. އެހެންވީމަ އެގޮތުން ބަލާއިރު، މިސާލަކަށް އަޅުގަނޑުމެން ޝޫޓް ކުރާއިރު ކުރިމަތީގަ އެބަ އިނދޭ ބެންޗެއް ވެސް. އެހެންވީމަ މި ހުރިހާ ކަމަކަށް ބަލާއިރު އަޅުގަނޑުމެން އެ ސްޓޭންޑަޑް ތަކެއް އަނެއް އިންޓަރނޭޝަނަލް ވެސް އޭތި ހަމަ ފޮލޯ ކުރާ ސްޓޭންޑަޑް އަޅުގަނޑުމެން އޭތި ފިޓް ކޮށްފައޭ. ސިމާ، ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މި މުބާރާތެއް ވީމަ ސުންގަޑިތަކާ ދެން ގޮސް މީގަ ހަމަ އިތުރު ތަފްސީލު ހުންނާނެ އަރިއަރި މަތިން އެނގެން ޖެހޭ. އެހެންވީމަ އެކަންކަމަށް ކޮންމެސް ކަހަލަ އަލި އަޅުވާ ދެއްވާފަ އަދި ނިންމާލަމުން މެސެޖެއް ވެސް ވިދާޅު ދެއްވާ އިނގޭތޯ. މި މިހާރު ހުރިހާ ސުންގަޑި މިހާރު އެޕްލައި ކޮށްގެން މިހާރު ސްކޫލްތައް މިހާރު ވާދަކުރަން މިއަދު ފުރަތަމަ މެޗު 2 ޖަހާއިރު ކިކް އޮފް ކުރާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އަނެއް ހަމަ ވަރަށް ކާމިޔާބު އިރާދަކުރެއްވިއްޔާ ވަރަށް މި ސްކޫލްތަކަށް އެކުދިން އެކްސްޕެކްޓް ކުރާ ފެންވަރުގެ އެކުދިން އެ ހިތްހަމަޖެހޭ ވަރުގެ މަޖާކޮށް ނޫނީ އެކުދިން އެންޖޯއިކޮށް، ރަނގަޅު އަނެއް އެކުދިން ރަނގަޅު މާހައުލެއްގަ ކޮމްޕިޓިޓިވް ރޫހެއްގަ އިރާދަކުރެއްވިއްޔާ އެ މުބާރާތުގަ ވާދަކޮށް ރަނގަޅު ތަޖުރިބާތަކެއް ހޯދައިގެން ދާނެ މުބާރާތެކޭ ބުނާނެ. ދެން އަޅުމެންގެ އުއްމީދަކީ ވެސް އެއީ އިނގޭތޯ. ދެން މި ހަމަ މި ޝޫޓިން މި ދާއިރާއިން ހާއްސަ ގޮތެއްގަ ކުދިން ބޮޑަށް ލޯބި ޖެހި އެކަންކަމުގެ ތެރެއަށް ވަނުމަކީ އަދި އެހެން ޑިސިޕްލިނެއް ވެސް ކްރިއޭޓް ވާ ކަމެއް. އަޅުމެން ވަރަށް އުފާކޮށްފި އިނގޭތޯ ވަޑައިގެން ހަމަ ތި ދެއްވި މައުލޫމާތަށްޓަކައި. އަދި މިއަދު މިއޮތީ މުބާރާތް ފެށިފަ. އެހެންވީމަ މުބާރާތް ދާނީ ކުރިއަށް ހަމަ ވަރަށް ފޯރި ގަދަކޮށް ކަމަށް އަޅުމެން ވެސް ގަބޫލު މި ކުރަނީ އިނގޭތޯ. އަދި އެހެން ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ވަޑައިގެން ދެއްވީތީ އިނގޭތޯ. ޝުކުރިއްޔާ.